দেখছইন কতখান করলাম। দুখান, তিনখান, চাইরখান, আর এনে দুখান দুখান রাখা। পাঁচখান, ছয়খান, সাতখান, আটখান। এই আটখান চকলেট দিয়া এখন কুলিয়া খাওয়া লাগবো। ইয়া আল্লাহ। বড় যদি লার্জ এক থাকে, তে 16খান অয় দুইটায়, আর একটায় আটখান, আর মিডিয়াম অইলে সাতখান অয়, পুরা আটখান অয় না। আমরা এখন করতাম আগে ভুলি গেছি, দেওয়ার সময় এখন মনে অইছে। এখন তো খুব সুন্দর অইছে এখন। আমি আতো ইউজ করি বেশিরভাগ। অনেক সুন্দর অইছে। অনেক সুন্দর অইছে। ভুলি গেছি। বেশি আছিল আলুর মানে 200 টাকা। আর এখন মনে হয় না হইলে আমরা একটা না হইলে লাগে। আর বলছি মনে হয় আপনার আর কিছু বুঝলেন না, তাহলে দিন করলে আমি ভাঙি গেছি। দেখুন তো লেম্বুর ভাঙছে, কতটা মাঝখানো ফাটি গেছে, এখন বেগর নিচে আছে। এগুন একটা মাটির ঘর বাক্কা আগে বানাইছিলাম, রোজার যেগুন বানাইছি এগুন রইছে, আর দেখা। কিন্তু এখন ভর্তি কি দিয়া? আর যদি ইলা সমস্যা হয়, সমস্যার হাফ ইয়ে হইয়া, তাহলে ফ্রাই করবার আগে থোড়া ময়দা গুলি লিবা আর কি। আর গুলিয়া বাদে তেলো দিলে দিবা। তেলো দিবার আগে দিবা, আর আগে দিতা না, এর লাগি গুলি দিবা। ওকে, করছে। গ্যাসটা পাট একটা লাগাইল আছিল, মনে করছে। একটু জিরা লাগে না, লাগতেছে একটু। ঠিক আছে, আর সমস্যা নষ্ট হইল না। আমার তো ভাই আজকে কি সুন্দর হয়েছে। আমার মাথা খাই সব সুন্দর এই দিন হতে। আজকে সাত রোজা। আমরা এরিয়াত একজনে নয়া তান ফুয়া বিয়া করাইছইন। আমি মনে করছি তান ফুয়ার আইছে, করিয়া আইছইন। তখন কইরা না, তান ঘরো বানাইছইন। ই কয় বছরের মাঝে দিছইন না, আমি দিলে দেইন দেখি সবে। এবার থেকে এমনি দিলাইছইন। এর মাঝে দুইটা সস, একটা সালাদ ক্রিম, আর এটা আতর বানাইলে একটা সস। আস্তে আস্তে টেবিল রেডি করলাম। আর টিফিন রাখি আর খাজুর, আমার সাথে মাঝে আজকে না থাকে। এটা খালি, আর কোনটা সস খাইতা না, আমিও খাইতাম না। এটা আন্দাজ ইফতার আমার জীবনে উচিত করে দিতে। এটা হান্দেশ। সমোসা। সমোসা কি তাল্লা জানি। এনে গাজরও কিচ্ছু মনে করবো, পরোটা। আর কিতা? পেঁয়াজি। I don't know, I see. Just yeah, I was telling you. No, it's gonna be all exam tomorrow. It's gonna be all day. লুচিস খাও তুমি। ইফতারর সময় লুচিস খাও। আমি হঠাৎ লই আইছি, আমার প্লেটও খাও, আর ওখানে লই আইছিলাম। পোলাও আর কিতা, এগুলো তো রাখছি। আমি হঠাৎ লই লই আর একটা মিস করতাম না। চানা খাইতাম চাই না, চানায় আমার প্রবলেম দেয়, ইউরিক অ্যাসিড বেশি বাড়ে। খালি খালি লাগে চানা। তো এবার দিছো পিঁয়াজি, দেখি পিঁয়াজি খাইলেই তুলে। তারা এটা মনে হয় ডাল দিয়ে আরো কিতা দিয়ে বানাইছো। এখন তো এটা আমার জামাইর খানি। তাইন একলা কইরা ফিশ ফিঙ্গার আর ওয়েজেস। এখন আমি টেস্ট করবো না। খানি আগে খাই গেছিলাম, আর বেশি মাফ কর। বাচ্চাদের আই তাইন খানি বেশি।